ఫ్రెండ్స్, ఈ మధ్య సోషల్ మీడియాలో ఒక పోస్ట్ అనేది చాలా స్ప్రెడ్ అవుతుంది. ఆ పోస్ట్ని చూసిన చాలామంది కూడా భయపడుతున్నారు. కరీంనగర్ జిల్లా రామడుగు మండలం వెలిచాల గ్రామంలో ఒక విచిత్రమైన పాము ఉందని, అది చూడడానికి మనిషిలాగే అరుస్తుందని సోషల్ మీడియాలో ఒక వీడియో చాలా వైరల్ అవుతుంది. ఫ్రెండ్స్, ఈ వీడియో చూసినప్పుడు నాకు అస్సలు నమ్మబుద్ధి కాలేదు. ఈ వీడియో వెనక ఉన్న అసలైన కథ ఏంటని తెలుసుకోవడానికి నేను కొంచెం ఇన్ఫర్మేషన్ గ్యాదర్ చేశాను. ఆ ఇన్ఫర్మేషన్ బట్టే నేను ఈ వీడియో చేస్తున్నాను. అయితే ఈ వీడియో స్టార్ట్ చేసే ముందు మీ అందరికీ ఒక చిన్న రిక్వెస్ట్. ఈ వీడియోకి నేను 50 లైక్స్ టార్గెట్ ఇస్తున్నాను. ఒకవేళ ఈ లైక్స్ కనుక మీరు కంప్లీట్ చేస్తే కనుక నేను చాలా హ్యాపీ ఫీల్ అవుతా. నేను మీ నుంచి కోరుకుంటుంది ఈ ఒక్క సపోర్ట్ మాత్రమే. సో అందుకే ఖచ్చితంగా ఈ వీడియోని లైక్ చేయండి. అసలు ఆ వీడియో ఏంటనేది నేను ఇప్పుడు ప్లే చేస్తాను. ఒకసారి ఆ వీడియో చూడండి. ఫ్రెండ్స్, ఈ వీడియోలో ఒక పాము మనిషిలాగా అరుస్తుంది. అసలు పాములు మనిషిలా అరగలవా? అసలు ఇది సాధ్యమేనా? నన్ను అడిగితే ఇది పూర్తిగా ఫేక్ అనే చెప్తాను. ఎందుకంటే పాములు మనిషిలా అరలేవు. వాటికి ఉన్న ఒక స్పెషల్ అవయవాల ద్వారా అవి కొన్ని సౌండ్స్ మాత్రం చేయగలవు. ఉదాహరణకు ర్యాటిల్ స్నేక్ని తీసుకుందాం. ర్యాటిల్ స్నేక్కి దాని తోక చివర ఒక సౌండ్ చేసే అవయవం ఉంటుంది. ఎవరైనా దాని దగ్గరికి వస్తే కనుక దాంతో అది హెచ్చరిస్తుంది. ఒకవేళ అది కనుక లెక్క చేయకుండా దాని దగ్గరికి వెళ్తే కనుక అది వెంటనే కాటు వేస్తుంది. మీరు ఈ వీడియోలో చూసిన పాము పేరు ఈస్టర్న్ హగ్నోస్. ఈ పాముకున్న పెద్ద నోరు వల్ల ఇది చాలా విషపూరితం అని అనుకుంటారు. కానీ దీనికి విషం ఉండదు. దీని నోట్లో చిన్న చిన్న పళ్ళు ఉంటాయి. ఆ పళ్ళల్లో బ్యాక్టీరియా వల్ల ఈ పాము ఎవరినైనా కరిస్తే కనుక వాళ్లకు చిన్నగా ఇన్ఫెక్షన్ అవుతుంది. ఇప్పటి వరకు ఈ పాము కరిచి ఒక్కరు కూడా చనిపోలేదు. పైగా ఈ పాము ఎక్కువ ఉత్తర అమెరికాలోనే కనిపిస్తుంది. ఇది ఒక్కొక్క ప్రదేశాన్ని బట్టి ఒక్కొక్క కలర్లో కనిపిస్తుంది. ఉదాహరణకు రెడ్, బ్లాక్, గ్రే, ఆరెంజ్ ఈ కలర్లో మాత్రమే కనిపిస్తుంది. ఈ పాముకి మరో స్పెషల్ టెక్నిక్ ఉంటుంది. అదేంటంటే ఈ పాము కనుక ఎవరైనా పట్టుకోవాలని చూస్తే కనుక అది చనిపోయినట్టు యాక్ట్ చేస్తుంది. అది ఎంతలా యాక్ట్ చేస్తుందంటే దాని శరీరాన్ని పూర్తిగా వెనక్కి తిప్పేస్తుంది. చూసిన వాళ్ళు ఖచ్చితంగా అది చనిపోయిందనే అనుకుంటారు. అసలు దీని యాక్టింగ్కి ఆస్కార్ అవార్డు ఇచ్చిన తక్కువే. అసలు ఈ జాతి పాములు మన ఇండియాలోనే ఉండవు. కానీ ఈ వీడియోలోకి ఎలా వచ్చింది అంటే, వెలిచాల గ్రామంలో లింగంపల్లి శ్రీనివాస్ అనే ఒక వ్యక్తి షేర్ చాట్ నుంచి ఈ వీడియోని డౌన్లోడ్ చేసుకొని దాన్ని ఎడిట్ చేసి మళ్ళీ సోషల్ మీడియాలో అప్లోడ్ చేశాడు. అది కూడా వెలిచాల గ్రామంలో ఇందిరమ్మ కాలనీలో ఈ పాము సంచరిస్తుందని అక్కడ ఫేక్ ప్రచారం చేశాడు. ఈ వీడియోని చూసిన అక్కడున్న గ్రామస్తులు చాలా భయపడిపోయారు. ఈ వీడియోని కూడా ఒక యూట్యూబర్ ఒక 1 మంత్ బ్యాకే తన ఛానల్లో అప్లోడ్ చేశాడు. ఈ ఫేక్ న్యూస్ని స్ప్రెడ్ చేసిన ఆ అబ్బాయిని పట్టుకొని పోలీసులు వాళ్ళ ఇంట్లో వాళ్ళ ముందే కౌన్సిలింగ్ ఇప్పించారు. ఇంకొకసారి ఇటువంటి పోస్ట్ కనుక పెడితే కనుక సీరియస్ యాక్షన్ తీసుకుంటానని వాళ్ళకి వార్నింగ్ ఇచ్చారు. ఫ్రెండ్స్, సోషల్ మీడియాలో ఇటువంటి పోస్టును షేర్ చేయకండి. వాటిలో నిజం ఎంత ఉందో తెలుసుకున్న తర్వాత షేర్ చేయండి. ఎందుకంటే ఇటువంటి పోస్టులు చేసిన వాళ్ళని మనం సపోర్ట్ చేసిన వాళ్ళని అవుతాం. ఫ్రెండ్స్, ఇది ఈ వీడియో. మీకు వీడియో నచ్చితే కనుక ఖచ్చితంగా నేను ఫస్ట్ చెప్పినట్టు ఈ వీడియోకి లైక్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ వీడియో కలుద్దాం. స్టే ట్యూన్, కీప్ స్మైలింగ్. బాయ్ బాయ్.